নি? কষ্ট অইবো না নি, এত সময় ধরি রাস্তা বায় আটাইতে আটাইতে আমার জান নাই। ওই তো বাড়ির সামনে আছে, ও তো আইছি। আর ইতা চিন্তা করিও না, চিন্তা করিও না। না, না, কুনু চিন্তা নাই, ও তো আইছি বাড়ি, ও তো সামনে বাড়ি। সুনাই চাচায় কিতা করলো রে, বুড়া কালো খেসমা ফুড়ি বিয়া করি লইয়া আইছে, আমি কিতা করলাম রে? না। জানটা কিতা করলাম। এরে, অনো একটু খাড়াও চাই। কিতা? সে তো মানুষ কিতা, আমার কিলা সন্দেহ লাগে। ইতা তুমি চিন্তা করিও না, ইতা কুনু চিন্তা করিও না। ইতা মাইনষে কততা মাতিবো, ইতা কান দিও না। ইতা বুঝরায় না নি, ইতা তো বুড়ার প্রেম। তার বাদেও আমার যে শরম লাগের। আহা, শরম লাগতো কেনে? কত মাইনষে কততা দেখবো, কততা কইবো, কত সময় বাদে দেখবায় সাংবাদিক অকলে লাইন ধরিলিছে, বুড়ার প্রেম লেখতো করি। এরে গো, আমার বড় শখ আছিল ভাইরাল অইতাম। ভাইরাল অইমু নি বুঝো? অইবো নি মানি, মাত্র শুরু। এরে, ই কয়েক মাস দেখবায় সোশ্যাল মিডিয়া আমরার দখলে। হাছা কইরায় নি? ইয়াল্লা, হুনি আমার যে খুশি লাগের। হাছা না তে মিছা নি, ইতা কত কইলা অইন। তে তো অখন আমার মনর আশা পূরণ অই যাইবো। আমি তো ভাইরাল অই যাইমু। অইছে, পিছেদি চাইও না, ভাইরালর মায়েরে বাপ। এখন আটো। কেনে পিছেদি চাইতাম না, আমি 100 বার চাইমু পিছেদি, আমি ভাইরাল অইতাম। দেখো না নি মাইনষে মাতামাতি কররা, সুনাই বুড়ার প্রেম, মাইনষর খাইয়া দুইয়া তো কাম নাই। এরে, আমার যে ভালা লাগে, এমনি বিয়া অইলো, লগে ভাইরাল অইমু। দেখো চাইবা সোনা, এরে, সুইটি, চলো এখন বাড়িত যাই। এরে, দেখরায় নি, মাইনষে আমরারে কিলান দেখে। মাইনষে আমরারে দেখের না, মজা লুটের। এরে, অউ এক কথা কইলায় নি তুমি। জানো না নি, ভাইরাল অইতে করি মাইনষে কততা করের, আর আমি তুমার গেছে বিয়া বইয়া ভাইরাল। এরে, ভাইরাল অওয়ার লাগি মাইনষে কিতা কিতা করে। কেনে, তুমি জানো না নি? মাইনষে নাচিয়া, গাইয়া, টিকটক কইরা ভাইরাল অয়, আর আমি তুমার গেছে বিয়া বইয়া ভাইরাল। এরে, টিকটক আবার কিতা? চলো বাড়িত যাই, বাড়িত গিয়া দেখমু নে। এরে, আরো কত কাম থাকি না নে। ওই সেরে কত? আইও, অখন আটি। দেখি না নে, কেউ আইও, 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 ওই নু সামনে বাড়ি, আও, আও। চুমকি চলেছে একা পথে, হে! সঙ্গী হলে দুষ কি তাতে? রাগ করো না সুন্দরী গো, রাগলে তোমায় লাগে আরো ভালো। চুমকি চলেছে একা পথে, হে রাগ করো না সুন্দরী গো, রাগলে তোমায় লাগে আরো ভালো। চুমকি চলেছে। ইতা কিতা বিড়িং লাগাইছো নি তুমি? হ্যাঁ? ইতা হাউকাইয়া গান গাইয়া ইতা কিতা শুরু করছো তুমি? কি মনর সুখে গান লাগাইছইন গো তাইন? ওই হউর বাড়ি থাকার কারণে চুমকি বেগম আইয়াউ গুতা গুতা মারি দিলায়। হুনো, আক্কেল আলীর গান মানষে অর্ডার দি হুনইন না। আগে গান হুনার লাগি রাস্তায় রাস্তায়, পথে পথে, ও চিপায় চিপায় যাইতা, হি সময় ভালা লাগতো। এখন পাইলিছি তো আক্কেল আলীরে, এখন আর ভালা লাগে না। এখনো চুমকি বানুয়ে তুমার গান হুনার লাগি পিছে পিছে ঘুরলা অনে, কিন্তু পরার উপরে খাইরায় আর নাদার গীত গাইরায়, ইখান তুমি ঠিক কররায় নি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। অউ মিছাখান কিলা মাতলায় চুমকি বেগম? তুমি তো ভালা মানষর ফুড়ি। তুমি মাগনা খাইরায় কিলা? তুমি তুমার বাপর উপরে খাইরায় না নি? আর তুমি, তুমি কার উপরে খাইরায়? আমি আমার একমাত্র শ্বশুর আব্বার খাইরাম। আচ্ছা, অউ যে কথাটা কইলায়, তুমার কিতা বিন্দু পরিমাণ শরম করছে না নি? আসাইলা চুমকি বেগম, কিওর শরম? শরম থাকতো কেনে আমার ইনো, হ্যাঁ? আর তুমি জানো না নি, বেটা মানষর ইনো শরম নাই। কুনু কাম কাজ কররায় না, হরর বাড়িত বারুয়া অইয়া থাকরায়, তুমার কিতা খারাপ লাগে না নি? খারাপ? ইতা পয়লা পয়লা লাগতো, অখন আক্কেল আলী হকলতা অ্যাডজাস্ট করিলিছইন। আচ্ছা, আমারে একটা কথা কও চাই, আমার কিতা শখ আহ্লাদ অয় না নি জামাইর বাড়িত থাকতাম? আমি তো যাইতাম গিউ চাইছলাম, তুমার আব্বায়, মানে আমার বউরে কইলা, "বাবাজি, আমার আর ফুয়া ফুড়ি নাই রে ফুত, তুমি আমার একমাত্র ফুড়ির একমাত্র দামান, তুমি গেলে গি আমি একলা অইযিমু।" অখান কইলা না নি? অখান কইছইন না নি? ওই, ওই। ও সোনা গো, তে ইখান বালা কইছইন, আদর সোহাগ করি হউর বাড়িত রাখছইন, তুমি কিচ্ছু করতে আছলায় না নি? হ্যাঁ? ইন্না লিল্লাহ, ও একটা কথা কইলায় নি। আমি যদি হউর বাড়ি কাম করি খাই, তে তুমার ইজ্জত রইল কই, আর আমার হউরর ইজ্জত রইল কই, আর আমার ইজ্জত রইল কই, আর মানষে দেখলে কিতা কইবো? মাইনষে কুন্তা কইতো নায়, নায় নি? এরে হুনো, মুরগিও খাইতে অইলে নানি চাটিয়া খায়। হুনো চুমকি বেগম, আমি সুনাই মিয়ার দামান্দ অইয়া আমার শ্বশুর আব্বারে অপমান করতাম পারতাম নায়। ইতা বয়লা মাত বাদ দেও, হুনো। আও, তুমারে একটা মুরান্টিক গান হুনাই। কিতা কইলে? মুরান্টিক? মুরান্টিক আবার কিতা গো? মুরান্টিক না, মুরান্টিক। Romantic, romantic. আরম্ভ করি। না, না, মাবুদ। তুমার আজাইরা ফেসাল বাদ দেও। আমার ঘরো দুনিয়ার কাম থুইছি। তুমার কাম লইয়া তুমি বই থাকো। চুমকি চলেছে একা পথে, সঙ্গী হলে দোষ কি তাতে? রাগ করো না সুন্দরী গো, রাগলে তোমায় লাগে আরো ভালো। চুমকি চলেছে একা পথে। দূর, ই বাড়ি চিল্লাইয়া লাভ নাই, আর ভালা অইতো নায়। আমি একটু গাঁওখান একর চক্কর দিয়াই, দেখি গাঁওর কার কিতা অবস্থা। সুনাই বেটায় কিতা করলো রে? অত সুন্দর বেটি অউ বয়সো বিয়া করি আনলো, আমি জীবনে কিতা করলাম? হায়, হায়। সবতা ছিড়িয়া ফালাই দিতাম আইজকু, আমার জীবনে কুন্তা নাই। হায় রে হায়, সুনাই বেটায় কুন কাম করলো রে? কুন্তা রাখতাম না আইজকু, কুন্তা রাখতাম না। কিতা বে শরীফ? তোর কিতা অইছে? তোর বেটা, আর মাতিস না। সুনাই চাচায় যে কাম করছে বেটায়, আর মাতিস না, কুন্তা রাখতাম না। সুনাই চাচায় বুড়া বয়সে কুন কাম করলো বে? কিতা কইতাম রে জাসনু, বেটায় নু বুড়া কালো খেসমা ফুড়ি এগু বিয়া করি লইয়া আইছে। এই বেটা শরীফ, বেটায় কিতা করছে তুই যদি ভাঙ্গিয়া না কস তে আমি বুঝমু কিলা? হে? ই কিতা কস বেটা? ওই, খালি ইখান নায় রে বন্ধু, যে সুন্দর খেসমা ফুড়ি একবারে। হে? হাছা কইরে নি? বেটায় ই বুড়া বয়সো ই কাম করলো কিলা? তুই সারা জীবন রে শরীফ, ফুড়িন্তর পিছনে ঘুরলে, কুন্তা করতে পারলে না। ওই, সুজনে ঠিকউ কইছে, আর সুনাই চাচায় দেখাইলিছে বুড়ার প্রেম। আর মাতিস না রে বেটা, ফুড়ি ইগু দেখিয়া মাথা নষ্ট অইগেছে আমার। ওই রে বা বন্ধু, তোর এক মাথা রে বা, যেছাতা দেখলে তোর মাথা নষ্ট অইযায়। ও মে, তুমি লাম্বা লাম্বা মাতিও না, সুনাই চাচায় যে কাম করছে, তুমি দেখলে তুমার মাথাউ নষ্ট অইযিবো। ওই, তুমরা তুমরা গফ করো, আমি আমার যাইয়ার গি, আমার কাম আছে। আচ্ছা, যাইস না রে বা সুজন এখন। না রে বা না, আমার কাম আছে, তুমরা তুমরা গফ করো, আমি যাইয়ার গি। বন্ধু, তুই কিতা অনো বইবে না মালে যাইবে কি? না, আমি অনো থাকমু। তে আর তুই ব, আমারও কাম আছে রে বা, আমিও যাইয়ার গি। ও জাসনু, কই যাইরায়, কানো যাইরায়? সবতা আমি জানি, সুনাই চাচার বাড়িত যাইরায়। খেসমা ফুড়ি এগু দেখাত নায় নি? যাও, যাও, যাও। ওই, ওই। অনো খাড়াও, অনো খাড়াও, অনো খাড়াও। ও চুমকি, চুমকি, ওই, কই গেলে গো? ও চুমকি, ওই আর কই? অনো খাড়াও, অনো খাড়াও। বাবা, ই কে? ই তুমার নয়া আম্মু। হ্যাঁ? নয়া আম্মু। ও আব্বা, ও তুমি কিতা কও? আম্মা মারা গেছইন 1 বছর অইছে না, এর মাঝে তুমি অউ পিচ্চি একটা ফুড়িরে বিয়া করি আনছো। আব্বা, তুমার ইনসাফ কুলাইলো কিলা নি ই কাম কিতা করতা? তুমার কইলজা একটু কাঁপছে না নি? আম্মার কথা একটা বার চিন্তা অইছে না নি তুমার? অতখানি একটা ফুড়িরে তুমি কিলান বিয়া করি আনলায়, ও আব্বা? তে কিতা অইছে? জানোস না নি বেটি, মরার 40 দিন বাদে বিয়া করা যায়। এর লাগি তুমি কিতা অউ খেসমা একটা, আমার থাকিও বয়সে ছোট, অউ ফুড়িরে বিয়া করি আনতা আছলায় নি? ও বেটি, আস্তে আস্তে বয়স বাড়ি যিবো গো মাই। আব্বা, শেষ, আমার মান সম্মান যা আছলো, সব শেষ করি দিলায়। এ বেটি, ই কিতা কস? তোর মান সম্মান যাইতো কেনে? ও আব্বা, অখন আমি গাঁওত মুখ দেখাইতাম কিলান? কেনে গো মাই, মুখ দেখাইতায় পারতায় না? তুমরার মুখ তো আরো উজ্জ্বল অইবো বেশি। পেপার পত্রিকাত বার অইবো, টিভিত দেখাইবো। এরে গো, তুমি মাতিও না, তুমার মুখখান বন্ধ করো। তুমি কিলান গো আমার বাপর প্রেমো পড়লায়, দেখলায় অত বয়স্ক মানুষ। কেনে গো মাই, আমি নু তুমার বাপরে ভালা পাই, অউ বুড়ার প্রেমো নু আমি মজি গেছি। বুঝছি, তুমার মাথাত সমস্যা আছে, তুমারও মাথা খারাপ। জি না, ইতা ঘটনা ঘটে। হ্যাঁ? ও কিতা কয় ফুরিয়ে? ও আল্লাহ, ও আল্লাহ, আমি অখন কিতা করতাম? আমি অখন গাঁওত মুখ দেখাইতাম কিলান? ও আব্বা! পারে না গো মাই, ইতা কইতো পারে না। তাইন নু তুমার আম্মু। কিতা? আম্মু ডাকতাম? নিজর মাইজি, যে বেটি আমারে জন্ম দিছে, ও বেটিরে আমি কুনুদিন মাইজি ছাড়া আম্মা ডাকছি না। আর ও চেংড়া ফুরিরে আমি আম্মু ডাকতাম, নায় নি? দূর বেটি, তোর মা নু আছলা বুড়া, এর লাগি মাইজি কইছস। আর আমি নু ইয়াং, তার লাগি আমারে আম্মু কইবে। এই ফুরি, তুই মুখ বন্ধ কর। আব্বা, তুমি যেছা তা করো। আচ্ছা গো মাই, যাও। এরে, তুমি কিছু মনে করিও না। নো প্রবলেম, আমি কুনু কিচ্ছু মনে করতাম না। তুমার ভালোবাসা পাইলেউ আমার অইবো। বুড়ার প্রেমে আমি মজি গেছি। আইও, আইও, ঘরো যাই। I, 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 I. কি গো, ও আমার মনে বালা না। ও দামান বেটা, খাড়াও। বালা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, বালা আছি, আপনি বালা আছেন? জি, আলহামদুলিল্লাহ। ও মাই গড, দুলাভাই দেখি যে সুন্দর লুঙ্গি লাগাইছইন। ওই রে বাঙ্গা মুজাহিদ, সুন্দর লুঙ্গি লাগাইছে, পছন্দ অইছে নি তোর? অইছে, অইছে ভাই, কিন্তু বাড়ির খবর জানোইন নি কুনতা? কেনে, বাড়িত কিতা অইছে? ও দামান, তুমার হউরে যে বুড়া বয়সো কাম ঘটাইছইন, ইখান জানোইন নি? হ্যাঁ? আমার হউরে কিতা করছইন? বালা কুনু কাম করছইন নি? মসজিদ মাদ্রাসা কতখান দিছইন নি? অইলে তাইন ইলা দিতা নায়, মানুষ বালা নায়, কিপটা। কিপটা বেটায় তো তুমারে রাখছে বা দুলাভাই বাড়িত, তাইলে তুমি বেটারে কিপটা কও কেনে? কিপটা কও কেনে? কেনে কই বুঝোস না নি? 8 মাস ধরি এখান লুঙ্গি কিনার টেকা দের না। ও বা দামান, যেতা বুঝছো ইতা নায়, তুমার হউরে নু বিয়া এখান করিয়া আইছইন লইয়া। আলহামদুলিল্লাহ, বড় বালা কাম। কিতা করছইন? বিয়া এখান করিয়া লইয়া আইছইন। ও দুলাভাই, কান্দো কেনে? তোর বেটা কান্দিরাম নি সাথে, দুঃখে কান্দিরাম। আমরারে ঠিক মতো খানি দেয় না। অখন বিয়াখান খান যদি করিয়া লইয়া আইও তে, হিগুরে দিবো কই থাকি খানি, আর আমরারে খাওয়াইবো কই থাকি? আমি আমার দুঃখে কান্দিরাম। হাছাউ লইয়া আইছইন নি বিয়া করিয়া? আরে, ইনো তো তুমি খুশি অইতা, নয়া মা পাইলা আরকজন। নয়া মা পাইছইন, কি খুশির খবর দের আমারে। আমার কষ্টে ভিতর ফাটি যার। বেটায় নি অখন আমার লগে পল্টি লয়, আমারে নি কয়, "যাওগি বাজান তুমার বাড়িত, আমার ফুড়িগুরে লইয়া।" আমি হউ চিন্তা করাম হারামজাদা। ইখান তো বালা, ইখান তো বেটাগিরি বা, নিজর বাড়িত নিজর বউ লইয়া যাইবায়। ইখান ঠিক অইছে, অইলে আমার, ইয়ে, বাঙ্গা মুজাহিদ, কই যাইতে লাগি? চাচা হউর, যাউক্কা গি, আসসালামু আলাইকুম। যাউক্কা। লই যাই আর কি, আসসালামু আলাইকুম। কত বড় কবির ভাই। হ্যাঁ? চাচা হউর লগে এর মাঝেও বদের না। বদের না। ও আব্বা, ও হউর আব্বা, অউ কামখান আপনে কিতা করলা? আপনার দামান্দর কপালো কুড়াই মারলা নি? বাড়ি বায় যাই, ঘটনাটা বুঝা লাগবো। বুঝলাম না, গাড়ি বাড়ির সামনে অত নতুন মোটরসাইকেল, বউরে যৌতুক পাইলা না, আমারে দিতা। এই আগে বাড়িত যাই, ঘটনা বুঝা লাগবো। মোটরসাইকেল খান কার? বাড়ির সামনে রাখা। বন্ধু, কার বুকে। হ্যাঁ? ভূত নায় নি? ইনো কিতা? ইবায়দি কিতা দেখোস? ও ভাই, ও ভাই। ও দুলাভাই, তুমি ইনো কিতা? আমি ইনো কিতা নায় নি? কেনে? আমি কিতা ফুটবল মাঠো কুতকুত খেলা থাকতাম আছলাম নি? আর তুমি আমার বাড়ির গালাত আইয়া উকি দি আমার বউর লগে ফিল্ডিং মারতায়। হারামজাদা, এই, তুই ইনো কিতার লাগি আইছত? আচ্ছা রে বা, ছাড়ো, আগে ছাড়ো, কইরাম তুমারে, কইরাম, ছাড়ো। আচ্ছা, ছাড়লাম, যা, ক। তুমি ইতা কিতা কও? চুমকি আমার বড় বইন। তে, ইনো কারে দেখাত আইছত? আমার হরিরে নি? ইনো আইছি তুমার হরিরে দেখতাম মরি। হ্যাঁ? তুমার হরিরে। কিতা কইরে, কিতা কইরে? আমার হরিরে দেখাত আইছত তুই? আমার হরি কিতা কবর থাকি উঠি আইছইন নি? না বা দুলাভাই, নতুন জন রে। দূর হালা, এইন আমার হরি অইলা কিলা? এইন আমার হালি জেঠালি এখান ধরি আনতে পারোস। তে আমার হালি বা জেঠালি, ও, মনে কর, মানে বানাইল হরি আরি। তানরে দেখার লাগি ইনো উকিঝুকি মারে কেনে? বাড়িত যাস না কেনে? বাড়িত গেলে সুনাই চাচায় উড়িয়া বিষ গালি লিবা। ঠিকউ কইছত। বাড়িত গিয়া যুদি কও, "চাচা, তুমার বউ দেখাত আইছি", তে বেটায় তুমার বিষউ গালিয়া রাখবো। কিতা কইতাম রে জাসনু, দুঃখর কথা বুঝছত নি? আমার মনে অর না ই বাড়িত আর থাকতাম, বুঝছত নি? কিন্তু কিতা করমু? আমার তো যাওয়ার জাগা নাই, অতার লাগি পড়ি রইছি। ইখান কেউরে কইস না। দুঃখ অইলো কিতা জানোস নি রে জাসনু? বেটায় অউ বুড়া বয়সো কামান কিতা করলো, হে? খালি যুদি হউর না অইয়া হালা মন্দি কুনুগু অইতো না নি, তে তান বিষ আমি গালি ফালাইলাম অনে। ও দুলাভাই, ইতা হাছা নি? আগর গিয়া দেখি, ইতা মিছা অইতো পারে। ওই, ওই, চল। হেই, তুই যাইতে কেনে? দেখার অইলে তো আমি গিয়াও দেখতাম পারমু। তুই আমার লগে যাইতে কেনে? বাদ নিয়ত নাই নি। দৌড়, দৌড়, পাক। দৌড় দে, দৌড়, দৌড়। দৌড় দে, দৌড়। সামনে, দৌড়, দৌড় দে, দৌড় দে, দৌড়, দৌড়। হারামজাদা। তাইন আমার লগে যাই। গিয়া দেখতা। তোরে আরোদিন পাইলই। চুমকি! আমি ইতা কিতা হুনলাম গো, ও চুমকি, তুমার বাপে করছইন গো, আমি কিতা হুনলাম গো। বুড়া কালো বুড়ার দুষে রে, ও বুড়া কেমনে ও কাম করলায় রে, আল্লাহ। হসুর, হসুর গো। চুমকি বানু, তুমার বাপে, তুমার বাপে বুড়া কালো এই কাম কেমনে ঘটাইলো? আমার এই ছোট্ট ব্রেইনে ধরে না। তুমার বগলামি বন্ধ করবায় নি? কিতা করছইন? কিতা করছইন? হেঙ্গা করছইন তুমার বাপে। শরম করের না নি, গলা বাড়াইয়া মাততা, আস্তা গাঁওর মাঝে ছি ছি দিরা। আমি তো দুঃখে, কষ্টে, মনর যন্ত্রণা গান বারো। যন্ত্রণায় গান গাইয়া মনর যন্ত্রণা নিবারণ করলাম চুমকি বানু। কিন্তু তুমি, তুমার বুড়া বাপে বিয়া করি ঘরো লইয়া হামাই গেছে, আর তুমি অনো পড়িছো, অত সময় দা দি তার হল্লা। এরে, তুমি বন্ধ করবায় নি, বন্ধ করবায় নি তুমার ইয়ার্কি। এমনেউ আমার মন মেজাজ বালা না। আব্বায় কিলা করলা ই কামটা? আমি তো বুঝিয়া উঠতাম পারলাম না। আচ্ছা, বাদ দিলাম, সব ইয়ার্কি বাদ দিলাম। আমার একটা কথার উত্তর দেও চাই। তুমার বাপে অউ বুড়া বয়সো অউ কামখান কিলা করলা? তুমি ফুড়ি অইয়া মুখ দেখাইতায় কিলা? আমি দামান্দ অইয়া মানষর গেছে মুখ দেখাইতাম পারলাম না। এরে, আর কইও না। জানো নি, আমার থাকি পিচ্চি ফুড়ি একটা আব্বায় বিয়া করিয়া লইয়া আইছইন। কই? ফুড়ি অগু কই? কুন রুমো? এ, খবরদার, তুমি অন যাইও না। আব্বার ফুড়ি অগু অউ রুমো। আমি গেলে সমস্যা কিতা? এ, না করলাম না, অন যাইতায় না। হুনো চুমকি, তুমি না করিও না। আও, আজকে আক্কেল আলীর খেলা তান হউররে দেখাইলিতা। এরে, তুমি মাথা গরম করিও না। আমি নিজেও চিন্তা করিয়া পাইরাম না আমি কিতা করতাম। তুমিও যুদি মাথা গরম করো, তে আমি কই যাইতাম? আচ্ছা হুনো, হরো বা, হরো, হরো, বই। মাথা গরম অই গেছে। হুনো, তুমার এখন যেটা করা লাগবো। এই, এই নাকি রে? আমি সুজন ভাই, বুঝাই পাইনি। এই, তুই ইনো কিতা করস? তুমি কিতার লাগি আইলা রে ভাই? আমি যেছাতার লাগি, তুই ইনো উকিঝুকি কররে কেনে? উকিঝুকি তো এমু কররাম না, সুনাই চাচায় ইনো কাম ঘটাইলিছে। এই বেটা, তুই আমার চিন্তা করিস না, আমি যাইতাম আছলাম অবায়, তোরে দেখি আমি আবার অনো আওয়া লাগছে। ইয়া আল্লাহ, মুজাহিদ ভাই, আমার লাগি অত মায়া আইছইন, অতখান পর্যন্ত আইলায় নি তুমি? মায়া নায় মে, মায়া নায়। তুমি জানো তো আমি বাঙ্গা মুজাহিদ, মানষর উপকার করি। আমি তো মনে করছি গুয়া চুরিত আইছো তুমি চুর। না রে ভাই না, ও সুনাই চাচায় যে সুন্দর কইনা বিয়া করি আনছইন, খাসা মাট্টুটার মতো রে ভাই। ই কিতা কস বে, হাছা নি বে? ওই রে ভাই, হাছা রে ভাই। তুই দেখছস নি তানরে? দেখছি রে ভাই, দেখিয়া তো পাগল অই গেছি, এর দায় আইছি তান বাড়িত চুরি দেখার লাগি। হুন, ভাইর কথা হুন। কিন্তু এই যাই কি, নাইলে মানষে আমরা মনে করবো চুরিত আইছি, কালকে দিনো আইমু না, ইয়া দেখমু নে। চল। ওই রে ভাই, চলো আমরা দুই ভাই যাই, আমি হ্যাঁ? কই বে সুজন, কই তনে আস? ও তো সুনাই চাচার বাড়িত নাই ইয়া। ও মাই গো মাই, তলে তলে ওলা বাত্তি আটাইরায় নি। এ শরীফ, তুই মিছা মাত মাতস, তুই মিছাখুর। হে, আমি আবার কিতা করলাম রে? খালি দেখি গর্দনা ফুলাস। এই, তুই নু কইলে, সুনাই চাচায় খেসমা ফুড়ি এগু বিয়া করছইন, বাড়িত কেন পাইলাম না? ও বেটা, আমি তো যেখান কইছি হাছাউ কইছি, তুই যে পিকআপ আর পাপ লইরে রে বাবা। কিতা হাছা? অতই লুবাইয়া আইলাম, বেটার বাড়ি কুন্তা দেখলাম না। হায় রে হায়, অখানর লাগি নি তোর মন খারাপ? ওই রে বন্ধু, অখন বুঝলাম মাইয়ে কেনে কইনা তুকাইয়া পাইরা না। দূর বেটা, দূর। ই বেটি তার লগে আস্তা জীবন থাকবো নি বুড়া বেটার লগে? আচ্ছা, ইতা বাদ দে, হাছা করি একটা কথা ক চাই। দূর বেটা, তোর ইতা বকবক বাদ দে, কিতা কইতে কইলে, আমি টিকটক বানানি যাইতাম। ও শরীফ, তুই দেখ চাইন, আমি কিতা কম সুন্দর ফুয়া নি, বাটামুখী ফুয়া? ও বেটা, তুই ইতা বাদ দে, তুই বাটামুখী ফুয়া, টনটনা ফুড়ি পাইবে রে বাবা। টনটনার দরকার না, লেটলেটা ফুড়ি অইলে অইবো রে বন্ধু। এই বেটা, ও যাইতে নি আমরার লগে, আস্তে চল। না রে বন্ধু, যাও তুমরা, আমি বিকালে দেখা করমু নে বাজারো। আচ্ছা, তে যা। তুমরা আবার ইনো বইয়া আছো কিতার লাগি আসামি লাখান? কুনতা কইতে অইলে কও। আচ্ছা আব্বা, আপনে অউ বয়সো, এক পাও আপনার হবরো আর এক পাও ফারো, অউ বয়সো আপনে অউ কামখান কিলা করলা? আপনার শরম করলো না? কেনে? আমি কুনতা খারাপ করছি নি? আব্বা, অউ যে বুড়া বয়সে পিচ্চি এগু ফুড়িরে বিয়া করি আনলায়, ইখান কিতা বালা করছো নি? এই বেটি, তুই নিজর ফুড়ি অইয়া ইখান কইলে কিলা? কিলা কইলো মানে? তাই তো হাছা কথাউ কইছে। আপনার লাগি তো রাস্তাঘাটে আটা যার না। দেখলেউ মানষে কইন, "তুমার হউরে বুড়া বয়সো খসলা ফুড়ি এগু বিয়া করি আনিছইন।" ছি, হুনতেও শরম করে। ও বা দামান, তুমার লাগি আরো ভালা অইছে বা। আব্বা, বুঝলাম না তো, তার লাগি আবার কিলা ভালা অইছে? বেটা যুদি হউর বাড়ির বৈতল না অইতো, তে বুড়ার প্রেমরে লইয়া মাতিনি? হ্যাঁ? অউ কথাখান আপনে কিতা কইলা আব্বা, হ্যাঁ? আমি কিতা এমনে এমনে ই বাড়িত থাকি নি? আপনার ফুয়া নাই দেখিয়া অউ সম্পত্তি ফারা দেওয়ার লাগি আপনে আমারে রাখছইন, কাজ কইয়া রাখছইন, বাবারে পুতরে কততা কইলা, আর অউ কিলা পল্টি লইলা আব্বা, হ্যাঁ? রাইতে রাইতে কিলা পল্টিটা লইলা আপনে? ও বা দামান, তে দেরিয়া মাতিও না। আর হুনো, বুড়ার প্রেম অখন দেখতে থাকো। হ্যাঁ? চুমকি, ও তুমার বাপে করলাটা কিতা? আর মাতলাটা কিতা? চিন্তা করছো? হ্যাঁ? মাথা গরম করিও না। না, না, মাথা গরম করতাম না কিতা? আমি আর ই বাড়িত 1 মিনিটও, 1 সেকেন্ডও, এক দিনও থাকতাম নায়। ইস, আল্লাহ মাবুদ, তুমি আবার কই যাইতায়? কেনে? আমার কথা হুনো। রাস্তাত থাকমু, আমার কিতা বাড়ি নাই নি? আমি কিতা আবার মাথা গরম করে। আমার কথা হুনো, ঠান্ডা মাথা হুনো। ঠান্ডা মাথা অইলে অইতো নায়। আমারে তুই মাথা ঠান্ডা করি আমার কথা হুনো। বুদ্ধি বার করো। ও খেসমা ফুড়ি ওগুরে কিলা বাড়িত থাকি বার করা যায়। ইয়েস। তুমি কেনে যাইতায়? তুমি বউত দিনে একটা কামর কথা কইছো। ওগুরে বাড়ি থাকি বাইর না করা পর্যন্ত আমার শান্তি নাই। হুনো। তো জাগাত গেলায়। হুনো। আপনে কে? আমি শরীফ, অউ গাউর ফুয়া। গাউর না অয় বুঝলাম, তো ইনো কিতা? কয়েকটা দিন ধরি ঘুম হারাম অইগেছে তুমাতানর একটা জিনিস দেখিয়া। কেনে? আপনার ঘুম হারাম অইতো কেনে? কুনু অঙ্ক করিয়াও মিলাইতাম পারিয়ার না। ইয়ে, মানে, আপনার কথার কুনু আগামাথা আমি বুঝলাম না। হে রে, ই বয়স্ক বেটার লগে কিলা কিতা অইলো, আমারে একটু খুলিয়া কও না কেনে? কিলা আর অইতো, আমরা প্রেম করি বিয়া করছি। ও মাই গো মাই, তুমার লাখান ফুড়ি যুদি পাইতাম, কতটা তাজমহল বানাইলাম অনে যে গনিয়া শেষ করা গেলো না অনে। ইয়ে, মানে, হাছা কইরায় নি? কিতা করলো রে, শরীফে কাম ঘটাইলিছে রে। সখী গো, ও আমার মন বালা না। কালার সাথে পিরিত করে, কালার সাথে পিরিত করে। Hello, hello. আমারে কিচ্ছু কইরা নি? ও মাই গো মাই, আমারে কিচ্ছু কইরা নি? আপনে কে? মানে, who are you? I am Sweety Begum, হরি অফ আক্কেল আলী। মাইচ্চে, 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 একেবারে জানে মারি হালছে, মাই গো মামা। শুনা মাই গো। আপনে তো মাশাআল্লাহ, একবারে নাম কিতা কইলা? চুইটি। আসলে তো আপনে চুইটি। আচ্ছা, আমারে এখান কথা কউক্কা চাই, মাদার ইন ল, অউ বুড়া বেটার প্রেমো আপনে ফল লাগিলা, আমারে আপনার চকুত লাগলো না নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, না। ইয়াল্লা রে ফুত, ইলা কইতো পারে না। হ্যাঁ? ফুত? কারে ফুত কইরা? আপনে তো আমার বউর লাখান। মানে আমার বউর বয়সী বা আরো ছোট অইবা। এরে, তুমি যেলাখানি ভাবরায় সুইটি বেগমর কম বয়স, ইলা কিন্তু কম বয়স নায়। হ্যাঁ, আচ্ছা, ঠিক আছে, ইতা বাদ দেউক্কা। আমারে এখান কথা কউক্কা চাই। মানে, অউ কিলা ঘটনাটা ঘটাইলা, মানে, অউ বুড়ার প্রেমো কেমনে মজলা আপনে? আমারে অউ ঘটনাটা একটু খুলিয়া কউক্কা চাই। আপনে বুঝরা না নি, ভাইরাল অওয়ার আশায়। ও শুনা মাই গো, কততা হুনলাম, নতুন করি অখানও হুনা লাগলো নি, ভাইরাল অওয়ার আশায় মানষে বিয়া বয় নি? ইলা বউত ফুরিন ভাইরাল অইছইন, আর আমি আমার সোনাইরে খুব বেশি ভালোবাসি। I love you, Sonai. ও শুনা মাই গো, I love you, Sonai. এই, কার লাগি নি? বালায় বালায় কইরাম, 2-3 দিনর ভিতরে বাড়ি ছাড়িয়া ভাগবে, আর নাইলে ঠ্যাং ভাঙি ফালাই দিমু তোর। তুই কিলা বুঝলে আমি এ সুইটি বেগমে বাড়ি ছাইড়া যাইমুগি? এ সুইটি বাড়ি ছাইড়া যাইবার লাগি আইছি না। ওয়াল্লা, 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 ই কিতা দেখলাম আমি? ও শুনা মাই, ও শুনা মাই, ইগু মানুষটা কার লাগি নি বে? ওয়াল্লা, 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 ওয়াল্লা। ও চুমকি, ইগু আমি কিতা দেখলাম? আমার জন্মর পরে ইলা মানুষ আমি দেখছি না, ইলা বেবাক বেহায়া। ও চুমকি, চুমকি, ও চুমকি, কুনা গেলে মাইলে না উড়ি। ও চাচা, সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। বালা নি বাবা? ওই বালা, বালা রে বাবা। যে কাম করছো রে ফুত তুমি। কিতা কাম করলাম বেটা? কও, তাড়াতাড়ি কও, কিতা কইতায় কইলাও। চাচার কুনু সময় নাই। কেনে বা চাচা, অত উড়াউড়ি কেনে? ও বা চাচা, তুমারে বড় খুশি খুশি লাগের, কুনু কাহিনী উহিনী ঘটছে নি বা? কেনে? তুমরা কুন্তা বুঝরায় না নি? চাচায় নু বুড়া বয়সো কাম এখান ঘটাইলিছি। ও চাচা, ইখান কিলা করলায় রে বা তুমি? এ বেটা, আমারে দেখিয়া তুমরার নতুন চাচি পাগল অইগেছে। এর লাগি তুমি পাগল অইযিতায় নি বা? হুনলাম নু ফুরি গুতানু ছুটো। এ বেটা সুজন, কিতা কইরে বুঝিয়া কইরে নি? আমি নু তোর চাচা। অইছে বা শুনাইছা, ব্রেক মারো, রাগ করিও না। ও বা, ও চাচা, ই খেসমা ফুরি করে কিলা কিতা করলায় রে বাবা? নাকো টিপা দিলে অখনো দুধ পড়বো। তুমি অনো গিয়ার দেখাইরায়, দেখো কি শরীফে মনে অয় কাম লইলিছে। এ বেটা যাস নু, মুখ বন্ধ করবে নি? এই সুজন, কিতা কইরে? কুন্তা নায় বা চাচা, রাইত বাক্কা অইগেছে, যাও, তুমি বাড়িত যাওগি। ও বা চাচা, মুজাহিদ ভাইয়ে তো ঠিকউ কইছইন, অখন যাওগি, রাইত বাক্কা অইগেছে। যাইমু তো, তুমরা দম লও, তুমরার মা বাপর লাগাল পাইলই। পাইয়া হারলে বিচার দিমু, দেখমু কিতা বিচার করতে, করে কিতা বিচার, দেখমু নে, আমি দেখমু, দেখমু এখন। তুই ইখান কইতে গেলে কেনে? কইমু না নি রে, যেখান হাছা অখান কইছি। এরে আর মাতিও না, আমি তো আইছি অখন। তুমি কেনে আইলায়? কইলায় নু তুমার বুড়ার লগে প্রেম। আমি বুঝছি, বুড়ার থাকি আমার লাগি প্রেম তুমার বেশি। হাছা নি? ও মাই গো মাই, তুমি আমার জান, কুলু কুলু। দুরো, আমার শরম করের। হাছা নি? আর ভাইরাল অইতায় না নি? তুমি নু টিকটক করো, তুমিও আমারে ভাইরাল করি দিবায়। এরে, ইতা ভাইরাল অওয়ার নেশা ছাড়ো, ইতা কিন্তু বালা নায়। অইছে তে, অখন আও, ভাগি যাই আমরা দুইওজন। এরে, আনছো নি বুড়ার সবতা? ওই সবতাউ লইয়া আইছি, খালি একটা জিনিস রাখিয়া থইয়া আইছি। একটা জিনিস থইয়া আইছো? কিতা থইয়া আইছো? বুড়ার প্রেম। আচ্ছা, আচ্ছা, থও ইতা, অখন যাও, চলো। আল্লাহ মাবুদ। এরে, তুমার ভাঙ্গা ক্যাসেট খান বন্ধ করবায় নি? কেনে বন্ধ করতাম? ও তিতকিরা ফুড়িয়ে কামটা করলো কিতা? বালা করছে, খুব বালা করছে। মান ইজ্জত তো থইয়া গেছে, লইয়া তো আর গেছে না। ওবা, সুনাই ভাই, অনে কিতা করতায়? আমার কুনতা করার নাই রে ভাই, আমি কিতা করতাম? তাইন আর কিতা কইতা? তান কওয়ার কুনতা আছে নি? তাইন ডাকছইন নি আমরারে দুনিয়াত? আমরারে তো মারিলছইন। মান সম্মান সারা একবারে মাটির তলে মিশি গেছে। ইখান কও না কেনে? টেকা পয়সা যে লইয়া গেল হারামজাদির ফুড়িয়ে। এ, তুই চুপ থাক, তুই চুপ থাক। তুই যে কুন ঘটনা ঘটাইবে, আমি ওটাও ডরাইরাম। তোর এরে, তুমি আমার বাপর বাড়ি থাকি আমারে বেইজ্জত করাইলে গো। বাপর বাড়িত আছি গো, সাত মিটি গেছে। মান ইজ্জত লইয়া থাকা গেল নি? বুড়া বয়সে মানষে অতা কাম করইন নি? ছি! ওগো চুমকি আফা, কাবিনর টেকা মনে করি ইতা বাদ দিলাও রে গো। কাবিনর টেকা মনে করি বাদ দিলাইতাম। এই, তুই ইনো বিচারে আইছত নি? হুঙ্গা ভাঙ্গার ভাঙ্গা, তোর নাম ভাঙ্গা মুজাহিদ। তুই ইনো চেংড়া ফুয়া ইনো কিতা লাগি আইছত রে? বাক, বার হ থাকি। ওবা দামান বেটা, তুমি খালি গরম অইও না রে বা, আমরারে এক জরা বুঝতে দেও রে বা। কিতা যে কইলা চাচা হকল, গরম অইতাম না, না অইয়া পারলাম নি? আগে তো ভদ্রভাবে আপনারার গাঁওত থাকছি, কিন্তু অখন অভদ্র অওয়া লাগের। আপনারার গাঁওত যে বুড়াইন্তে বিয়া করলাইন, বুড়া বয়সো বিয়া করইন, বুড়া বয়সো কি কামটা করলা আমার ফুড়িরে, হে? আপনারউ তো বন্ধু, কাইল যে আপনে করতা নায়, কুন বিশ্বাস আছে? ওবা দামান বেটা, আমি একটা ভুল করিলিছি রে বা, আমারে তুমি তাই সবে মাফ করো। হুনউক্কা আব্বা, আল্লাহ তাআলার প্রতিটা সৃষ্টির পিছে একটা উদ্দেশ্য আছে। একটা বার চিন্তা করি দেখউক্কা, আল্লায় আমরার আতো পাঁচটা আঙ্গুল দিছইন, এক একটার এক এক কাজ। যদি সবটি সমান করি দিতা, তাইলে ই কাজটা করতে পারলো না অনে। অউ আতর আঙ্গুল ছোট বড় দেখিয়াউ এক একটায় আলাদা আলাদা কাম করে। ঠিক তেমনি মানুষ, আল্লায় সব মানুষরে সৃষ্টি করছইন ঠিকউ, কিন্তু সব সমান নায়। ওবা দামান, কিতা কইতা চাইরায়? আমি কইতাম চাইরাম, আমার হউররে ই ফুড়িয়ে ভালোবাসিয়া ই ঘরো আইছে না, লোভে আইছে। অইতে পারে টেকার লোভ, ভাইরাল অওয়ার লোভ, বা অইন্য কুনু লোভও অইতে পারে। বিয়া করা খারাপ কিচ্ছু নায়, কিন্তু ই ক্ষেত্রে বয়সটা চিন্তা করা জরুরি। অয় রে পুত, আমি বউত বড় ভুল করিলিছি, তুমরা আমারে মাফ করি দেও। ই কিতা কইন আব্বা? আপনে আমরার মুরব্বি, হয়তো একটা ভুল না বুঝিয়া করিলিছইন, কুনু সমস্যা নাই, আমরার গেছে মাফ চাওয়া লাগতো নায়। এরে, তুমি যে কইরায় অউ কথা, সুনিয়ে যে আমরার টেকা পয়সা এগুন লইয়া গেল ইগুন? আচ্ছা, তুমি বন্ধ করো, সবতা পাইরাম। আপনারারে কইরাম, বিয়া করা খারাপ কিচ্ছু নায়, কিন্তু ই ক্ষেত্রে বয়সটা একটু চিন্তা করবা। আর আফাইন্তরে কইরাম, বুড়ার প্রেমো পড়বা না, বুড়ার প্রেমো কিন্তু কুনু মজা নাই।